ซนจะ85พิโรยขนมไทยจังรวมดูซดมวยจะ3เพียงโจรวมกับมวยพิโรยโซนจะ90โจรวมกับไพ่มวยพิโรยโซนจะ8เพียงโจรวมจับปี30มวยล้างไปละ160 70พิโรยกันเอาสถาบันบันนี้เพียงได้นั่นก็เป็นการประยุทธ์โซนจะ70ครับนะปัตย์แจ้งรวมดูซดไตรแต่ตักเปียสักค้าโจรวม10พิโรยก็สักค้าถ้าตักเปียสักค้าโจรวม21%ก็ត្រូវតែមានឯកសារគ្រប់គ្រាន់ដើម្បីសិក្សាចូលរួមមុន 31% ឡើងក៏ត្រូវតែមានឯកសារដើម្បីសិក្សាដែរក៏ព្រោះតែយើងធ្វើជាមួយនឹងស្ថាប័នធនាគារដែលស្របច្បាប់អញ្ចឹងផ្លែ189បង់រំលោះជាមួយនឹងស្ថាប័នធនាគារបញ្ជាក់ថាមូស្គូពេលនេះគឺចង់សិះសិះរដូវឆ្លងចូលនិតិខៈរដូវសេតនភាពប្រជាល្មមโอเคบ้องจังละอ้อยบ้องมันก็ได้เป๊ะมันจะเจ็บเป๊ะจังยังสู้รู้หน่อยจนประสบบ้ารุมลูซัดบ้านเป๊ะโอเครุมลูซัดมวยร้อยพี่ร้อยเมียนปันตาบ้าสำนัวสู้ทานตาอ่างรุมลูซัดบ้านเป๊ะตรายสู้โอนเวงสันฮะว่าไงนั่งโอนฝึกกะไอ้หรือก็รอสิไอ้ห้าวจำโนประจังค่ายบ้านมาก้าบ้องรุมลูซัดខ្ញុំតែងតែនិយាយថារំលោះសត្វមានយើងសហការជាមួយនឹងធនាគារអាចផ្ដល់កម្ចីលើរំលោះសត្វបានព្រោះសត្វ10ក៏រំលោះសត្វបានកាមេរី07ក៏រំលោះសត្វបាន GS 300ក៏រំលោះសត្វបាន RX 400X ក៏រំលោះសត្វបាន RX 303ក៏រំលោះសត្វបានប៉ុន្តែសំណួរសួរថាលក្ខខណ្ឌយើងមានគ្រប់តាមគោលការណ៍របស់ធនាគារនឹងអត់អញ្ចឹងសំណួរប្រសិនបើសួរថាបងអញ្ចឹងចំណូលប៉ុន្មានបានដាក់ស្នើរំលោះសត្វបានយើងបន្តទៀតគឺអាស្រ័យទៅលើតាតារៀនចាំបានណាស់អីព្រោះអីថាបានធនាគារនៅពេលដែលគាត់មុននឹងផ្ដល់កម្ចីមុននឹងអនុម័តគឺធនាគារគេមានគោលការណ៍របស់យើងរបស់គេហើយហើយគោលការណ៍របស់គេនោះសំខាន់គឺគេចង់ផ្ដល់កម្ចីទៅលើអ្នកណាដែលមានលទ្ធភាពបន្ទាប់ពីគេសិក្សាបន្ទាប់ពីគេធ្វើគេហៅថាការវិភាគវិតម្លៃផ្អែកទៅលើឯកសារបាយទៅលើផ្ោះតាំងគេវិភាគគេវិយតម្លៃថាយើងមានលទ្ធភាពបង់សងគេបានផ្អែកទៅលើឯកសារទៅលើផ្ោះតាំងមិនមែនជាការដែលគ្រាន់តែនិយាយអត់មានផ្ោះតាំងទេអាហ្នឹងគឺគោលការណ៍របស់ធនាគារណាបងប្អូនណាអញ្ចឹងដោយអង្គប្រសិទ្ធសួរអញ្ចឹងសួរថាមនុស្សសត្វបានអត់ចម្លើយគឺបានឲ្យតែមានចំណូលបោកនឹងលក្ខខណ្ឌគ្រប់គ្រាន់តាមតតាមគោលការណ៍របស់ធនាគារអញ្ចឹងបើសួរថាបងចំណូលប៉ុន្មានបងមនុស្សសុទ្ធបានហើយមានគោលការណ៍អីខ្លះលក្ខខណ្ឌអីខ្លះអញ្ចឹងគឺត្រូវតែលំអិតពីអតិថិជនតតព្រោះលំអិតអំពីអ្នកដាក់ស្នាអញ្ចឹងឧទាហរណ៍ថាប្រសិទ្ធចង់បានឡានប្រភេទអីគេប្រភេទកាមេរីចង់បានតម្លៃប៉ុន្មានឧទាហរណ៍ថាអូនចង់ទិញកាមេរីមួយគ្រឿងតម្លៃ20,000ដុល្លារប្រសិទ្ធបើចង់ស្នារំលោះសុទ្ធសុំសួរថាតើរាល់ថ្ងៃនេះអូនជាអ្នកធ្វើការឬក៏អ្នករកស៊ីប្រសិនបើចង់ស្នើរំលោះសិទ្ធិសុំសួរអតិថិជនដែលចង់ស្នើរំលោះសិទ្ធិថាតើសប្ដថ្ងៃបច្ចុប្បន្ននេះប្រកបការងារអីធ្វើការនៅឯណារកស៊ីនៅឯណាចំណូលប្រចាំខែបានប៉ុន្មានប្រសិនបើយើងជាអ្នកធ្វើការចង់ដាក់ស្នើកម្មរី07ចង់រំលោះសិទ្ធិ 100% បច្ចុប្បន្នឥឡូវនេះអ្វីដែលយើងត្រូវតែមានដើម្បីជាឯកសារនៅក្នុងការដាក់ស្នើឯកសារគោលទី1អត្តសញ្ញាណប័ណ្ណបើកវងកញ្ចក់អត្តសញ្ញាណប័ណ្ណនេះគឺជាអត្តសញ្ញាណប័ណ្ណដែលមានសុពលភាពប្រសិនបើហួសសុពលភាពហើយសូមទៅធ្វើសិនអត្តសញ្ញាណប័ណ្ណដែលមានសុពលភាពហើយខ្ញុំបើកវងកញ្ចក់ណាអត្តសញ្ញាណប័ណ្ណនេះគឺអត់យក original អត់យកច្បាប់ដើមរបស់យើងមកតម្កល់ទុកនៅធនាគារទេគឺ photocopy photocopy អត្តសញ្ញាណប័ណ្ណដើម្បីជាឯកសារយកដើម្បីដាក់ស្នើโอเคបន្តមកទៀត photocopy ឬក៏ថតចម្លងសៀវភៅគ្រួសារបើអត់មានសៀវភៅគ្រួសារទេអាចចំនួនបានដោយសៀវភៅស្នាក់នៅប្រសិនបើយើងជាអ្នកធ្វើការឯកសារគោលនៅក្នុងការដាក់ស្នើត្រូវមានលិខិតបញ្ជាក់ប្រាក់ខែហើយបើអត់មានលិខិតបញ្ជាក់ប្រាក់ខែទេយើងមានកិច្ចសន្យាការងារស្រាប់ថតចម្លងកិច្ចសន្យាការងារអាហ្នឹងជាឯកសារសម្រាប់អ្នកធ្វើការសម្រាប់អ្នកធ្វើការ
ตาเสียงบ้านสบายหูซ่าเลยค่ะไปเจอแผ่นท้ายนั่นจ้องสลักตาลอยใบคายจ้องหอมจังจ้องสลักตาลอยใบคายจ้องกลายนั่นเจียไว้เตยอาแต่จนจิตช้อนก็สุดท้ายบ้องเนี่ยเมียนตาลิขับไปเจอแผ่นท้ายปนใต้จะมาเมียนจ้องสลักตาลอยใบคายจ้องหอยเตยจ้าจ้องส้มหลุมอัดแผ่นติ๊กท้าจ้องสลักตาลอยใบคายจ้องหอยนั่งอ่ะประสันบาสถาบันยังบาลอยตามเลยค่ะยังหอยธรรมดาจังบองบอลเอาคนนี้อ่านเอาทางภายในรัฐบาลหรือภายในกันเนี่ยในเกิดเพื่อเจริญขัดมุ้ยเมียนโลกกระพุ้นไอเมียนเจียชั่วบ่อเยิ้งชั่วไอชั่วไอแขกไทยหมานให้แขกบ้านแขกไทยเยิ้งนั่นมาไงที่ประมาณตักลอยประมาณจังเมียนเหมือนเนี่ยเจเนี่ยสิ่งเงยปกโกลอยเยิ้งคือจิตแก่เหมือนในหรือมวยก่อเนี่ยทางภายในกันลอยนั่งจ่าให้หนังมุ้ยที่คือเยิ้งสิ่งเงยกับตัวตึงจ่ามันง่ายคือหายท้าจ้องสลักปากลอยให้ยืมทัวร์ไอเกตใบคายจองหอยมาทอดมาแน่เชื่อทอดมาแน่มาเส้นเฉียกรมหุ่นยืมอังคนหรือเขาไปเจอแบบคายอังคายืมเฉียบบอกกับเหล็กบ้านจองสลับปากเลยใบคายจองหอยนั่นก็ไปอังทัวร์ยืมมาได้ก็มันแน่เคยตัววิ่งสมัยกรมหุ่นแต่ใบลอยเอายืมตามแบบวันตันเหนือเกียร์จังเป็นกรมหุ่นมาจำนวนหล่อๆนั่นก็ฝาดปากลอยตามแบบวันตันเหนือเกียร์ได้บ้านในท่าจองคายล้างคือเกมีนเกณฑ์นี้บอกกรมหุ่นเกมุ้ยให้เกเวได้รับโชว์บอกน้องแกะหนุ่มนี้บอกยืมตอมตอมแบบนี้ประสันมายืมทุนการในกรมหุ่นได้เกะบางโดยตามซิสเต็มตันเหนือเกียร์ซึ่งเจ้าแอคปริบบายคาตันเหนือเกียร์ต้องได้เกะบางโดยยืมนั่นเกณฑ์นี้ได้เกะบางโดยยืมนั่นนะยกปริบบายคาจงหอยมาช่วงไอ้กระซานโกลนั่งแล้วคือไอ้ตัดสนาบานเลยแต่ต้องก็ได้จมโนยแต่ต้องก็ได้จมโนยประสันบาแต่จนได้จังสนาล้านหายร้านนั้นกำไรเหล่า12,000ประสันบาจังสนารวมลูสด100%อ่ะรวมลูสด100%คือบ้านในฐานแต่ละชนอัดจังบาดมีลอยโจรวมมนต์นี่ครองกะลักษณะบ้างลูจังบ้องโอนเพียเฉินบ้องโอนดังทานไปแต่ยังจังติงลานบ้างรวมลูยังเถื่อนมีลอยมนต์มาเพย์100 300 400 400เอ็นจังเตยตามโกกะบ้างหลายมวยมวยปั้นแต่รวมลูสด100%นี่คือบ้านในถ้าจังบาดมีลอยโจรวมกับบ้านไหนไม่เป็นลอยโจร่วมกับบานปันไทยแบบบานในท่าอัดเป็นจมโนยื่นตัดสาบานให้แม่บอกโอนนะเรื่องไม่เป็นลอยโจร่วมเลยปันไทยยื่นถึงเป็นไอ้กระสานประสันบาลช่างหนุ่มดูสันร้อยเพียร้อยจะเลยลานแต่เนี่ยทำหลายปีเมื่อแต่ละแพ็กคายโกยังตะกอหลับปะมาดมมาป้อนมาโรยได้ช่างอุติฮาระบองสลายปลุกขังขอยเนี่ยบองปลุกโซนดับโซนดับมวยประสันบาบองสลายให้หรือกับโอนสลายออกมาถ้าโอนเธอการแผลคายกรมหุ้นมาถ้ายื่นตัวเชียร์ human resource manager หรือมวยกับยื่นตัวเชียร์ accounting manager agent แผลคายโก้ตอนหมอป้อนแผลปีป้อนหรือกับเลิกนั่งหรือกับผมนั่งติดตัวใหญ่จังนะท้ายบอกว่าคนนี้จังติงลานมาเครื่องบ้านเลยนั่งอัพเมนลอยโชว์ร่วมหรือกับทำเมนลอยโชว์ร่วมกับอะไรจ้ามันได้จังตกลอยจังสถานการณ์ดีเองเจ้าไอ้หลักน้ำหลุดสัตว์ตามหลุดสัตว์ร้อยเพียร้อยเนี่ยลานทางขอยนี่คือพลุโซนตับเจ้าเป็นพลุโซนตับพลุโซนตับมวยนะบอกไหมเจ้าเป็นพลุโซนตับพลุโซนตับมวยให้เบอร์เซนเจียจังสนามหลุดสัตว์ร้อยเพียร้อยลานประเภทนั้นเบอร์เซนเจียลานนั้นก็หลายปีเมื่อนานแล้วหรือมวยก็สลายประเภทกันหลุดโซนป้าแต่ไม่นานหลายปีเมื่อนานแล้วป้าโบนาคนี้จังสนามหลุดสัตว์ร้อยเพียร้อยแค่ก้อนกับก้อนมาร้อยล้านตัดสนามบ้านจะเอาสลายประเภทกามริโซนปั๊ลอุปิฮอกามริโซนปั๊ลนั่นแต่หลายปีเมินอะไรบ้าง